Paithago Agartala Municipal Corporation chongmarini bagwi batanairokni mung saklaikha BJP. Cha salo haste BJP tangnogo kaisa kokthum pandani bisingtwi 91 ward ni bisingo 40 ward ni batanairokni mung saklaikha haste BJP ni achukphang Doctor Manik Saha. Abo hai kheno a salo 43 Municipal Council tei 60 Nogor Panchayat ni batanairokni mung saklaikha BJP. Kokthum pandao haste BJP ni achukphang Doctor Manik Saha no karibo manjakha haste BJP ni in charge Binod Shankar tei haste BJP ni khukpang Subroto Chakraborty. Paithago Agartala Municipal Corporation o khobwi hasteni 43 Municipal Council tei 60 Nogor Panchayat ni chongmarini salmari saklaijakmani salchinini yagulo cha salo Agartala Municipal Corporation chongmarini bagwi batainairokni mung saklaikha BJP. Cha salo haste BJP tangnogo kaisa kokthum pandani bisingtwi 91 ward ni bisingo 40 ward ni batainairokni mung saklaikha haste BJP ni achukphang Doctor Manik Saha. Phiyaba bwskangni salo saklaijaknai AMC ni ward number 5 ni batainaini mung hwnwi sakha haste BJP ni achukphang Doctor Manik Saha. Kokthum pandao haste BJP ni achukphang Doctor Manik Saha sakha, laithangnai salni romwi kaisa kaisa beremno twiwi analyze khlaimani yagulo swnamjakha o mung bwtang. Aboni yagulo o mung bwtangno approve khlaikha haste BJP ni election committee. 60% ni slai kwbangkuk bwrwirokno rwjakha achukthai hwnwi. মনোনীত করেছে। পরিস্থিতির সাপেক্ষে কি কোনো সময় তাদেরকে মানে পরিবর্তন করা হবে নাকি ফাইনাল, এই list final? It is final, completely final. Completely final, only one, what I have told already, that would be declared later. আগরতলার জন্য কতজন নাম এসেছিল আপনাদের কাছে বাছাই পর্যায়ে? আমরা তিনজন করে সারা ত্রিপুরাতে আমরা বলেছিলাম যে আমরা চেয়েছি সমস্ত বুথ থেকে যেন নাম উঠে আসে। তিনটা করে নাম আমরা চেয়েছি, বুথের বুথ প্রেসিডেন্ট, শক্তি কেন্দ্রের ইনচার্জ, তারা নাম পাঠাবে। তারপর সেটা মণ্ডলে মণ্ডল সভাপতি এবং আমাদের যে প্রভারীরা আছেন, সেই প্রভারী, যেখানে আমাদের এমএলএরা আছেন, এমএলএরা ডিস্ট্রিক্ট প্রেসিডেন্টের মাধ্যমে সেখানে সই সাবুত হয়ে সেটা আমাদের এখানে আসবে। তো সেখানে আসার পর আমাদের যে state election committee, একটা permanent state election committee আছে, আমরা গত দুদিন ধরে চুলচেরা বিশ্লেষণ করে আমরা এই প্রার্থীর তালিকা আমরা তৈরি করি। এবং আমি আপনাদের অবগতির জন্য জানাচ্ছি, 99.9%ই বলা যায় যেগুলো তৃণমূল স্তর থেকে নামগুলো এসছে, সেইগুলোই আমরা রেখেছি। 0.1% এদিক সেদিক আমরা যেখানে আমরা দেখেছি যে মনে হয় এই প্রার্থী না দিয়ে ওই প্রার্থী দিলে ঠিক হবে, সেইভাবে কিন্তু আমরা তাদেরকে মূল্যায়ন করেই আমরা প্রার্থী তালিকা ঘোষণা করেছি। মেয়র এবং ডেপুটি মেয়র হিসেবে কাউকে প্রজেক্ট করা হয়নি? এখন এই ধরনের আমাদের মধ্যে এই ধরনের কোনো সিস্টেম নেই। পরে যখন ইলেকশনের পরে সবাই বসবে, তারপরে ডিসিশন হবে। সেখানে কেন্দ্রের থেকেও আমাদের লিডাররা আসতে পারেন, নাও আসতে পারেন, তখন আমরা ডিসিশন নেব। এখন এটা ডিসিশন নয়। জয়ের ব্যাপারে আপনারা কত শতাংশ আশাবাদী? আমরা তো বলবো যে 100%, 100% আশাবাদী, প্রশ্নই ওঠে না। বর্তমান যে অবস্থা, ভারতীয় জনতা পার্টির আর বিকল্প কোনো পার্টি নেই। 24 আর 25 আরেকবার যদি একটু বলতেন। 24 এবং 25 নম্বর ওয়ার্ড। अभी दे रहे Abo hai kheno a salo 43 Municipal Council tei 60 Nogor Panchayat ni batainairokni mung saklaikha haste BJP ni achukphang Doctor Manik Saha tei haste BJP ni khukpang Subroto Chakraborty. Kokthum pandao haste BJP ni achukphang Doctor Manik Saha no karibo manjakha haste BJP ni in charge Binod Shankar tei haste BJP ni khukpang Subroto Chakraborty. A salo kokthum panda chengmani logi logi 60 Nogor Panchayat ni batainairokni mung saklaikha BJP. 60 Nogor Panchayat rok wngkha Panisagar, Jirania, Sabrum, Kamalpur, Sonamura tei Amarpur. Aboni yagulo 43 Municipal Council ni batainairokni mung saklaikha haste BJP ni khukpang Subroto Chakraborty. 43 Municipal Council ni mung wngkha Dharmanagar, Kumarghat, Ambassa, Khowai, Teliamura, Ranir Bazar, Mohanpur, Bishalgarh, Melaghar, Santir Bazar, Bilonia tei Udaipur. যে ক্যান্ডিডেট আমরা প্রথমত নগর নিগম, পুর পরিষদ এবং নগর পঞ্চায়েত 20টা রয়েছে আমাদের, সবকটার প্রার্থীর নাম আমরা ঘোষণা করছি এবং আপনাদের সহযোগিতা চাইছি, কারণ আপনাদের মাধ্যমে সরাসরি গোটা ত্রিপুরা রাজ্যের মানুষ এবং আমাদের দলীয় কার্যকর্তা যারা রয়েছেন সবাই উন্মুখ হয়ে আছেন। শেষ পর্যন্ত কারা ক্যান্ডিডেট হচ্ছেন, তার জন্য আমাদের লিস্টটা করতে আমাদেরকে একটু সময় দিন দয়া করে। বিশালগড় municipal council, 1 নম্বর ওয়ার্ড, এসসি মহিলা রিঙ্কু দাস, 2 নম্বর ওয়ার্ড, এসসি অমর সরকার, 3 নম্বর ওয়ার্ড, এসসি উষা রঞ্জন দাস, 4 নম্বর ওয়ার্ড, মহিলা জয়ন্তী ভৌমিক শীল, 5 নম্বর ইউআর নিখিল রঞ্জন চক্রবর্তী, 6 নম্বর মহিলা রাখি কর্মকার রায়, 7 নম্বর ইউআর অনুরাগ চক্রবর্তী, 8 নম্বর মহিলা মাম্পি দাস সাহা, 9 নম্বর ইউআর অঞ্জন পুরকায়স্থ, 10 নম্বর মহিলা লক্ষ্মী রানী সাহা, 11 নম্বর সাধারণ আসন রতন দেব, 12 নম্বর মহিলা রমা রানী সাহা, 13 নম্বর সাধারণ আসন ব্রজগোপাল দেবনাথ, 14 নম্বর মহিলা রিমি ঘোষ, 15 নম্বর সাধারণ সুশান্ত দেব। মেলাঘর মিউনিসিপ্যাল কাউন্সিল, 1 নম্বর আসন এসসি মহিলা শম্পা দাস, 2 নম্বর এসসি নির্মল বর্মন, 3 নম্বর সাধারণ মহিলা অনামিকা ঘোষ, 4 নম্বর সাধারণ গোপাল ঘোষ, 5 নম্বর সাধারণ মহিলা, এসসি মহিলা মৃত্তিকা দাস, 6 নম্বর মহিলা লিপিকা সাহা, 7 নম্বর সাধারণ আসন গুরুপদ রায়, 8 নম্বর মহিলা মুকেশদা বেগম, মুকসাদা বেগম, 9 নম্বর সাধারণ মালেক মিয়া, 10 নম্বর এসসি হিমাংশু বর্মন, 11 নম্বর মহিলা মন্টি দাস, 12 নম্বর সাধারণ বন কুমার সাহা, 13 নম্বর এসসি গীতা দাস সাহা। রানীর বাজার মিউনিসিপ্যাল কাউন্সিল, 1 নম্বর মহিলা অপর্ণা শুক্ল দাস, 2 নম্বর সাধারণ সুদীপা দেবনাথ, 3 নম্বর মহিলা অঞ্জিতা সাহা, 4 নম্বর সাধারণ শঙ্কর চৌধুরী, 5 নম্বর মহিলা খুকু দেবনাথ, 6 নম্বর সাধারণ গৌতম মজুমদার, 7 নম্বর মহিলা রিঙ্কু শীল ভৌমিক, 8 নম্বর এসসি মহিলা নমিতা দাস, 9 নম্বর এসসি নৃপেন্দ্র চন্দ্র চৌধুরী, 10 নম্বর এসসি মহিলা স্বপ্না রানী দাস, 11 নম্বর সাধারণ প্রবীর কুমার দাস, 12 নম্বর সাধারণ সুদর্শন দেবনাথ, 13 নম্বর সাধারণ রিঙ্কু দেবনাথ ভৌমিক। মোহনপুর মিউনিসিপ্যাল কাউন্সিল, 1 নম্বর এসসি মহিলা অঞ্জলি বিশ্বাস, 2 নম্বর মহিলা গীতা আচার্য, 3 নম্বর সাধারণ কার্তিক আচার্য, 4 নম্বর মহিলা অনিতা দেবনাথ, 5 নম্বর সাধারণ প্রদীপ দাস, 6 নম্বর মহিলা গায়ত্রী দেব, 7 নম্বর সাধারণ শঙ্কর দেব, 8 নম্বর মহিলা অর্পিতা সূত্রধর, 9 নম্বর এসসি সাধনা দাস, 10 নম্বর সাধারণ বিমল দেব, 11 নম্বর মহিলা শিলা দেব, 12 নম্বর এসসি মহিলা পূর্ণিমা দাস, 13 নম্বর সাধারণ শঙ্কর ঘোষ, 14 নম্বর এসসি নির্মল সরকার, 15 নম্বর এসসি সুখময় বিশ্বাস। Kaichini municipal tei nogor panchayat ni 334 achukthaini bisingo a salo bebagwi 333 achukthaini batainairokni mung bwtang saklaikha BJP. Kwplai wngnani bagwi kwrwi mungsa beremni kwmangmung, joto achukthaiono jotoni slai kwbangkuk vote manwi kwplai wngnai BJP bodolni batainairok hwnwi sakha haste BJP bodolni achukphang Doctor Manik Saha. Rajakhor Agulini simi Krishanoni kokthum, Chini Khorang.